আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিউরো রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। জমি একুয়ার সমস্যার কারণে লায় লায় করি আউগার সিলেট ঢাকা বিশ্ব রোডর ছয় লেন বানানির কাম। জমির বন্দোবস্ত না অওয়ায় হরানি যার না কারেন্ট, গ্যাস, পানি আর টেলিফোনর লাইন। দেশো পরশুর লাখান গেছে কাইলো করোনা বেমারে মানুষ মারা গেছইন চাইরজন, বাড়ছে নয়া পজিটিভ মানুষ ধরা পড়া। সিলেট টাউনর জিন্দাবাজার এলাকাত কারেন্টর ট্রান্সফরমার আর কান্দিগাঁও ইউনিয়নর পশ্চিম পাড়াত এক ভুসিমালর দোকানো লাগছিল আগুন, পুড়িয়া ছালি অইগেছে লাখ লাখ টেকার মাল। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। সিলেট ঢাকা বিশ্ব রোডো ছয় লেন বানানির কামর প্রজেক্টর ঠিকাদার ঠিক করার লাগি টেন্ডার দেওয়া অইছে। সার্ভিস লেন সহকারে ই সড়ক অইবো 209 কিলোমিটারর। ই প্রজেক্টর লগে থাকা মাইনষে কইরা 19,000 কোটি টেকার ই সড়ক বানানির কামর লাগি অখনো জমির বন্দোবস্ত অইছে না। বেশি সমস্যা অর সরকারি জমি পাইতে। সময় মতন জমি না পাওয়া গেলে কাম শেষ অইতেও দেরি অইবো, লগে খরচও বাড়বো। প্রজেক্টর লগে থাকা মাইনষে কইরা জমি পাওয়ার লাগি ডিসি অকলর অফিস আর ইউটিলিটি হরানির লাগি জায়গায় জায়গায় চিঠি দেওয়া অইছে, কিন্তু অখনো তেমন কুনু কাম অইছে না। জমি না পাওয়ায় সড়কর কান্দা থাকি পল্লী বিদ্যুৎ, তিতাস gas, power grid company, BTCL, ওয়াসা আর পৌরসভা অকলেও তারার লাইন হরাইতো পারের না। ঢাকা টু সিলেট অখন মাত্র দুই লেন সড়ক। গাড়ি ঘোড়ার প্রেশার ই সড়ক দিয়া কুলানি যার না, যে কারণে ইবায়দি জাগায় জাগায় অ্যাক্সিডেন্ট অর আর গাড়ির জাম লাগি থাকে। ইবায়দি আওয়া যাওয়া করা প্যাসেঞ্জার অকলর খালি কষ্টউ কররা। চলতি বছরর ফেব্রুয়ারির 16 তারিখ একনেকর বৈঠকো ই সড়ক বড় করার প্রজেক্টর কাম পাশ করা অইছে। এর আগে 2018 ইংরেজি ডিসেম্বর মাসর 22 তারিখ সিলেটো এক জনসভাত প্রধানমন্ত্রী শেখ হাসিনায় ই সড়করে চাইর লেন করার কথা কইছলা। খবর লইয়া আরও জানা গেছে, Asia highway network, BIMSTEC corridor, SAARC corridor, আঞ্চলিক সড়ক নেটওয়ার্কো হারানির লগে সাসেক ঢাকা সিলেট করিডোর সড়ক উন্নয়ন প্রজেক্টর কাম করা অর। ই সড়কর কাম শেষ অইলে কান্দা-কাছার দেশ অকলর লগে সড়ক পথে আঞ্চলিক export import business বাড়বো। প্রজেক্টর কাগজপত্র ঘাটিয়া দেখা গেছে, পুরা প্রজেক্ট ছয়টা প্যাকেজ আর 13টা লটে শেষ করা অইবো। এর মাঝে প্রজেক্ট দুইটার প্যাকেজর টেন্ডার অইছে। ই প্যাকেজে 67.85 কিলোমিটার মহাসড়ক, যে একটা খাসপুর থাকি নরসিংদীর বিসিক অইয়া ভৈরব বাজার পর্যন্ত যাইবো। পয়লা প্যাকেজর কামো নরসিংদী এলাকাত জমি একুয়ার আর ইউটিলিটি সার্ভিস হরানিত বেশি সমস্যা অর। ই প্রজেক্টো বাংলাদেশ সরকার আর Asian development bank, ADB মিলিয়া টেকা খরচ করবো। বিশ্ব রোড বানানির খরচ অইবো প্রায় 16,918 কোটি টেকা। এর মাঝে সরকারে দের 3,673 কোটি আর এডিবি ঋণ দিবো 13,244 কোটি টেকা। পুরা প্রজেক্ট শেষ অইবো 2026 ইংরেজিত। ই প্রজেক্টর আন্ডারে 66টা ব্রিজ, 305টা culvert, railway overpass আটটা, ফুট ওভারব্রিজ 26টা আর 37টা you turn আছে। 209 কিলোমিটারর ই বিশ্ব রোডর রুট যাইবো নারায়ণগঞ্জ, নরসিংদী, কিশোরগঞ্জ, ব্রাহ্মণবাড়িয়া, হবিগঞ্জ, মৌলভীবাজার আর সিলেট জেলার উপরেদি। ইকটার সাইড লেন অইবো 7.3 মিটার আর সার্ভিস লেন অইবো 5.5 মিটার। বুয়েটর প্রফেসর মোহাম্মদ হাদিউজ্জামানে কইছইন, প্রজেক্ট আতো লইবার আগে পরে ফাইল চালাচালি করাত বাক্কা সময় যায়গি, যে কারণে প্রজেক্টর মেয়াদ বাড়ি যায়। এর লাগি যেছা প্রজেক্টর ব্যাপারে ইতা বিষয় আগে গুরুত্ব দেওয়া লাগে। দেশো পরশুর লাখান গেছে কাইলো করোনা বেমারে মানুষ মারা গেছইন চাইরজন। মানুষ মরা না বাড়লেও নয়া পজিটিভ মানুষ ধরা পড়া বাড়ছে। গেছে কাইল নয়া আরও পজিটিভ মানুষ মিলছে 234 জন। পরশু পাওয়া গেছিল 223 জন। আইজ সোমবার হাইঞ্জাবালা স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ব্যাপারে ই 24 ঘন্টার আপডেট খবর জানানি অইছে। রুজকুর লাখান স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে কাইল মারা যাওয়া চাইরজনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,926 জনর। গেছে কাইল মারা যাওয়া চাইরজনউ বেটা মানুষ। স্বাস্থ্য অধিদপ্তর জানাইছইন, গেছে কাইল দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 17,700টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 234 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,72,735 জন। গেছে কাইল একলগে 229 জন করোনা পজিটিভ থাকি নেগেটিভ অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমারে দেশো ভালা অইছইন 15,36,744 জন। সিলেট টাউনর জিন্দাবাজার এলাকাত কারেন্টর ট্রান্সফরমারো আগুন লাগছিল আইজ। খুঁটিত রাখা ট্রান্সফরমারো আগুন ধরছে দেখিয়া ডরাইয়া যে যেবায় পারছইন অবায় দৌড়াইছইন। সোমবার মাদান 1:30টার সময় ই ঘটনা ঘটছে। খবর পাইয়া দমকল বাহিনী জাগাত গেছে। ইনো আইয়া তারা পানি মারিয়া আগুন সামলাইছইন। দমকল বাহিনীর একজনে জানাইছইন, কারেন্টর শর্ট সার্কিট থাকি ট্রান্সফরমারো আগুন লাগছে হুনিয়া তারা জাগাত আইছইন। ইনো আইয়া তারা তারার সিস্টেমে আগুন নিবাইছইন। আগুইনে বড় কুনু ঘটনা বা ক্ষতি অইছে না। ইবায়দি সিলেট সদর উপজেলার কান্দিগাঁও ইউনিয়নর সাদিপুর পশ্চিম পাড়াত এক ভুসিমালর দোকান আগুইনে পুড়িয়া ছাই অইগেছে। রবিবার রাইত অনুমান করা যায় 9:30টার সময় কে বা কারা দোকানো আগুন লাগাইয়া জাগা থাকি হরি গেছে। আগুনে মেসার্স ছয় বইন ভ্যারাইটি স্টোর নামর দোকানর সব মাল পুড়িয়া ছালি অইগেছে। দোকানর মালিক আব্দুল আহাদে কইছইন, রাইত আখতা তাইন খবর পাইছইন তান দোকানো আগুন লাগি গেছে। খবর পাইয়া তাইন আইয়া দেখইন এলাকার মাইনষে আগুন নিবানির চেষ্টা কররা। আগুন নিবানির আগেউ দোকানর লাখ টেকার মাল পুড়িয়া ছালি অইগেছে। সাদিপুর পশ্চিমপাড়া গাঁওর সৈল মিয়ায় কইছইন, ছয় বইন ভ্যারাইটি স্টোরো আগুন লাগছে হুনিয়া তারা আইয়া দেখইন শাটার লাগাইল আর ভিতরে আগুন জ্বলের। শাটারর নিচেদি কেউ আগুন দিয়া বাগছে। খবর পাইয়া পুলিশও দোকান দেখিয়া গেছে। দীর্ঘদিন থেকে দোকানদারি করে এখানে, আরো দুই তিনবার তার, মানে, তার উপরে, তার দোকানও জ্বালাইছইন, বালাইছইন, চুরি করছইন, বুঝছইন নি? এখন মানুষ, মানে, কেউ জ্বালাইছে না আপনার। আমার আইডিয়া অইলো আপনার, ঠিক সত্য মানুষ একটা জ্বালাইছে, এটা তদন্ত করি আমরা দেখমু, দেখিয়া যেটাও করি আমরা গাঁওর মানুষ করবো। অনেক বড় ক্ষয়ক্ষতি অইছে, বুঝছইন নি? এখন মনো করলাইন এগু শত্রুতা করিয়া জ্বালানি অইছে, যেউ করউক, আমরা তো আর দেখি নাই। এগু আমরা জানি যে শত্রুতা থাকি এগু ঘটছে, আরও ঘটিয়া যার এবং আরও ঘটতো পারে। এগুর নিন্দা জানাইরাম, প্রতিবাদ জানাইরাম, ইটার বিচার আমরা সুষ্ঠু বিচার চাই। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর, লগে থাকার লাগি ধন্যবাদ।